ติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิก๋าน ภิกขุสงฆ์สามเณรจุต๋นจุองค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ สันนิบาตต้านเข้า จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในเมตตาของต้านเจ้าอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ต้านเจ้าอาวาสและผู้อำนวยก๋านสถานีวัดฝายหิน ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาป้อครูวัลลภ นามวงศ์พรหม ผู้อำนวยก๋านสถานี และต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ดูแลควบคุมเทคนิคก๋านกระจายเสียง ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับครูบาอาจ๋ารย์ต้านเจ้าพระสงฆ์องค์เณร ญาติโยมศรัทธาเน่อ ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง ตังภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ และหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรม FC ตี้ได้เข้ามาติดต๋ามฮับชมและก็กดแชร์ ตลอดจ๋นตางเฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของสถานีวัดฝายหินตวย ก็เมินหลายวันเนาะ เกือบจะเป๋นเดือน ตี้บ่ได้มาปบมาปะกับญาติโยมศรัทธา ก็ด้วยภารกิจ ด้วยศาสนกิจหนาแน่นในช่วงนี้ ก็เลยเป๋นเทปรายก๋านมาออกแตน ต้องขอขอบคุณต้านอาจ๋ารย์พระครูสมุห์วิศวัตร ผู้อำนวยก๋าน 104 ตวย ตี้ได้นำเทปออกอากาศหื้อญาติโยมตังหลายได้ฮับฟังกั๋น ก็วันนี้ว่างเว้น ก็ได้มาปบมาปะแบบสดๆ ร้อนๆ จากเตาในวังเน่อ เจริญปอนต้อนฮับเน่อ พิทยาจารย์เสียงทอง ปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี ตะคืนปะกั๋นตี้วัดปราสาท เป๋นพิทยาจารย์ เป๋นพิธีกร ไปจ้วยก๋านจ้วยงานคณะสงฆ์ วันนี้ก็ได้มาเป๋นก๋ำลังใจ๋ตางหน้าจอเป๋นคนแรก ก็ขอน้อมต้อนฮับตวย วันนี้ก็คงจะปฏิบัติหน้าตี้พิทยาจารย์เนาะ วันนี้เปิ้นประกอบพิธีปิดศพหลวงป้อต้านพระครูธีรธรรมประกาศ อดีตเจ้าอาวาสวัดปราสาทเน่อ ตะคืนคณะสงฆ์อำเภอเมือง ร่วมกับญาติโยมเป๋นเจ้าภาพ ก็มีพระสงฆ์องค์ข้าเจ้าไปร่วมกั๋นหลวงหลาย ก็ลวดประชาสัมพันธ์หื้อทุกท่านได้ฮับทราบฮับฮู้ เพื่อจะได้ไปร่วมโมทนาบุญกิจกรรมงานโดยทั่วกั๋น ในช่วงนี้ก็อากาศเปลี่ยนแปลง ยามเจ๊าก็จะเย็นซะหน้อย ขวายมาก็เริ่มจะอุ่นๆ บ่ายมาก็จะฮ้อน ประกอบกับสถิติตี้ไม่ปรารถนา นั่นก็คือฝุ่น PM ฝุ่นละออง ซึ่งเจียงใหม่เฮานี้ติดในอันดับหนึ่งของโลก สถิตินี้ไม่น่าประทับใจ ไม่น่าปรารถนา และก็บ่อยากจะได้ยิน อันดับหนึ่งของโลก ก็ถึงแม้ว่าปี๋นี้รู้สึกว่าได้รับการร่วมไม้ร่วมมือจากทุกฝ่ายเป๋นอย่างดีในด้านการงดเผา แต่ว่าต่างบ้านต่างจองเนาะ ต่างประเทศบ้านใก้เรือนเคียงเปิ้นก็เผา ควันมันบ่ได้อยู่ตี้เก่า ลมปา ลมเพ ลมปั๊ด มันก็ล่องลอยมา และยิ่งเจียงใหม่เฮาเป๋นแอ่งกระทะ กู้ปี๋ก็จะต้องประสบกับภาวะหมอกควันจะอี้ แล้วก็คงกึ๊ดว่านะ คงจะหนาแน่นขึ้นเรื่อยๆ ญาติโยมตังหลายลองสังเกตผ่อ ภัยธรรมชาติ นับวันนับจะรุนแรงขึ้น หันแต่เจ๊า หันในเฟซบุ๊กก็ โอ้ พายุลมหลวงถล่มหลายพื้นที่ ตังเจียงใหม่เฮานี้ยังโจคดีอยู่ แต่เปิ้นก็พยากรณ์เตือน อาจจะมีลมฟ้าลมฝนพายุอยู่นะ เพราะกู้ปี๋กู้ปี๋นี้ ปี๋ใหม่เมืองนี่ มันจะมา แล้วก็ความรุนแรงเริ่มจะหนาขึ้น หนักขึ้น สังเกตผ่อน้ำท่วมปี๋ตี้ผ่านมานี่ก็ โอ้ หนักหนาสาหัส อันนี้ก็เป๋นเรื่องของธรรมชาติ ธรรมชาติลงโทษ ก็เป๋นไปต๋าม เมื่อก่อนนั้นเฮาจะหันว่าพื้นตี้โล่ง ก๋างโต้งก๋างนาก็มีนัก แม่น้ำลำคลอง เหมืองฝายก็อุดมสมบูรณ์ มีใผไปเบียดไปเบียน ต้นไม้ต้นตอกก็นัก ชุ่มฉ่ำจุ่มเย็น ออกไปก๋างโต้งนี่ โอ้ ลมเย็น ลมเพ ลมพัด พักต๋ามห้างโต้งห้างนานี่ เย็นสบาย บ่าเดี่ยวนี้ โอ้ ลมก็ฮ้อน ใจ๊พัดลมก็อุ่นจุลุ่ยอะ นี่คือภัยตางธรรมชาตินะ มีโรคแหม โรคฮีทสโตรก ฮีทสโตรก อะหยังบ่ฮู้ เข้ามาโละๆ เพราะฉะนั้นก็ด้วยความเป๋นห่วงเน่อ ขออี่ป้ออี่แม่ ครูบาอาจ๋ารย์ ญาติโยมศรัทธาเฮาก็ดูแลสุขภาพกั๋นไป ประคับประคองกั๋นไป เป๋นวันเป๋นวันนะ บ่ใจ้ว่าเป๋นปี๋นะ ตื่นเจ๊ามา มีลมหายใจ๋อยู่ สุขภาพสดชื่นอยู่ ก็นับว่าเป๋นบุญของเฮาละ บ่ต้องไปรอว่าปี๋ต่อไปเป๋นปี๋ เป๋นปี๋อะ บ่าเดี่ยวนี้ต้องประคับประคองกั๋นไปเป๋นวันเป๋นวันเน่อ อันนี้ก็ขอฝากไว้กับญาติโยมศรัทธานาบุญเฮาเจ้าข้าตังหลายตวย วันนี้ตางหน้าจอก็มากั๋นหลวงหลาย ก็ติดต่อติดต๋ามเข้ามา เป๋นภาษาอังกฤษนี่นะ ก็ต้องขอสุมาอภัยเน่อ ตุ๊ลุงบ่ได้จบสูงนะ มันจะลัดไปเน่อ ก็กั๋วมันบ่ถูก แต่ถ้าจ๋ำได้ ถ้าเปิ้นฮ้องหยัง หันเจือ อันนี้ก็จะจ๋ำได้อยู่พ่อง ลัดไปได้พ่อง ต๋อนนี้ก็มีใผตี้หน้าจอเข้ามากั๋นหลายอยู่ ต๋าก็เริ่มแล้วเน่อ เริ่มใจ๊สี่แก่นละ มีอย่างต้านตุ๊ปี้ ต้านตุ๊ลูกเณร สามเณรมหาภาคภูมิ แล้วก็มีใผ เพ็ญศรี โยมเพ็ญศรี ต้านวีระ วีระ ก่ำลังเข้ามาดู ก็ถูกพ่องบ่ถูกพ่อง ประทานอภัยหื้อผู้เฒ่าผู้แก่ตวยเน่อ ต๋อนนี้ไปก็เจิญญาติโยมตังหลาย จะได้นำเอาพระธรรมเตสนาปื๊นเมืองเหนือมาเตสน์เตสนาหื้อฟัง ในเรื่องฮูกฟ้าแมงคาน ก็เกยเตสน์ไปเมินนักแก่ละ วันนี้ญาติโยมศรัทธาใค่ฟัง ธรรมเรื่องนี้มีตึงหมดกั๋น 12 ผูกใหญ่ๆ ก็จะเอามาซอยเป๋นต๋อนเป๋นต๋อนหื้อฟังกั๋น เต้าตี้เวลาจะเอื้อเน่อ บางวันก็อาจจะแวบหายนะ อดสาฟังกั๋นไป เจริญปอนต้อนรับเน่อ ปี้อ้ายประสิทธิ์ ทิพย์ฟั่น เจ้าหน้าตี้โรงพยาบาลเจียงใหม่รามนะ แล้วก็มีโยมตู่ก่ำลังเข้ามานี่ อนุโมทนาขอบคุณตวย ติดต๋ามฟังพระธรรมเตสนากั๋นเน่อ เวลาก็ล่วงเลยมา 10 กว่านาทีละ ตางสถานีวิทยุ ตะกี้ประสานไปตางต้านเจ้าจ๋ามพระครูสมุห์วิสุวัฒน์ บ่ฮู้ว่าติดศาสนกิจก่อ หรือว่าไอ้เฟซปรากฏก่อ วันนี้ยังบ่ตอบมาเตื้อเลย แจ้งวันนี้ออกรายการสด ฮูกฟ้าแมงคาน นิยายธรรมปื้นเมืองเหนือ มีคติสอนใจ๋นัก เรื่องราวจะเป๋นจาใด ก็นิมนต์และเจริญปอนเจิญทุกท่านติดต๋ามฮับฟัง แล้วต๊ายรายก๋านก้อยมาปบมาปะกั๋นแถมครั้งนึ่ง ตักตายกั๋นตางโทรศัพท์ ตักตายกั๋นตางหน้าจอ ตลอดจ๋นจะได้นำข่าวสารมาแจ้งมาบอกกล่าวหื้อทุกท่านตวย ณ โอกาสบัดนี้ ก็เจิญทุกท่าน กลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด ตั้งอกตั้งใจ๋ฟังน้ำฟังธรรม หรือมีภารกิจกิจใดๆ ก็ทำไป บางท่านอาจจะอยู่ในระหว่างก๋านเดินต้าเดินตาง ขับรถขับราง ก็ขับรถไปตวยฟังไปตวยเน่อ ก็ขอหื้อมีสติมีสัมปชัญญะ ขอคุณพระรัตนตรัยปกห่มทุกท่าน ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถะปิณฑิกัสสะ อาราเม ก็มีต๋นว่า เอวัมเม สุตัง ดังนี้เป๋นเก๊า อันมหาอานันทะเถระเจ้าหากได้สดับมา จากมุขทวารา คือข้าอูบแก้วแห่งพระผันแผ้วต๋น สัตถาต๋นเป๋นนายกา นำหมู่นำสัตตาเข้าสู่เวียงแก้วยอด เนมหาเนรปาน หื้อได้ข้ามป๊นจากโอฆะสงสาร วัฏโลก หื้อป๊นจากตุ๊กข์โศกตังมวล มีความสุขทะมวลเตี้ยงเต๊าแลนา ขอพหุจนาตังหลาย ตังญิงจาย ถลำแล้วแถวเฒ่า ตังหมู่พระเจ้าสังฆา อันกามนาเข้ามาสู่ ร่วมกั๋นอยู่แป๋งใจ๋งาม จื้ออื่นจ้อย อย่าได้ใฝ่ห้อยอาลัย ยังสัพพะก๋านใดแต่เฮา ขอนิดหนังเต๊าฟังไป ยังพระธรรมไขสอนสั่งแห่งองค์พุทธังเป๋นเจ้า ตั้งแต่เก๊าตราบเถิงป๋าย หื้อสุดเสี้ยงนิยาย อย่าขาดอย่าได้ประมาทลาสา ตั้งจิตใจ๋ต๋นแล้วพิจารณาหื้อถี่ ก็จักได้ฮู้ตี้อันเป๋นบาปและเป๋นบุญ และอันเป๋นกุณและเป๋นโต้ษ จุ่งฮู้แจ้งโสดต๋ามธรรม อย่าอวดอย่าอู้จากกำน้อยใหญ่ จักเป๋นตี้ลักไล่หูคนฟัง อันนั่งอยู่ปายหลัง และไปหน้าอันจักเป๋นกรรมหยาบจ๋า ติดต๋น ก้อยอดฟังไปต๋ามตำบลธรรมเตสน์ แล้วสังเกตเลือกเอา ไว้เป๋นปิ้นเต๋าแบบเบา นำต๋นไหลเข้าสู่ตางธรรม ดังพระองค์คำสอนกล่าว นิตานเล่าโบราณ ดังโบราณาจารย์ก่อนเก่า หากก้อนไกลเล่าสืบสายมา ดังจักเตสนาไป ไปหน้าจุ่งถ่อมถ้าฟังไป บ่อย่าจะแลนา เอกัง สะมะยัง ยังมีในกาละคาบนึ่งไส้ ปางเมื่อพระเงาไท้สัพพัญญู ต๋นเป๋นครูเอกอ้างนำสัตว์ข้ามต้าตางสงสาร ยังพงสถิตสำราญยังอยู่ในแก้วกู่เจตวัน เป๋นอารามอันต้านเศรษฐีนามมีจื้อกล่าวไว้ว่านายอนาถปิณฑิกะเศรษฐี หากเป๋นผู้มีศรัทธาดีบ่เศร้า ได้สละเข้าของสร้างเป๋นตานถวายแก่พระจินมารผ่านเผ่า กับตังพระสังฆเจ้าสาวกา อันมีไกลเมืองสาวัตถีใหญ่กว้าง เป๋นสถานตี้หุมไฟอ้างแห่งประชา ยังอาตังเต้าพญาตังมวลเขา หากจวนกั๋นมาบ่ขาดเปื้อฟัง เปื้อฟังยังพุทธโอวาทกำสอนแห่งพระจินวรตี้ไว้ตุ๊กเมื่อไส้ดีเล อะถากาเล ในกาละยามนั้น ส่วนอันว่าเจ้าภิกขุตังหลาย อันอยู่ต๋ามกุฏิใหญ่เป๋นถ้อย มีบ่น้อยนำหนา กั๋นเถิงยามต๋าวันบ่ายลา ก็ปากั๋นมาพร้อมหน้าอยู่ในโรงธรรม อันตกแต่งดาตำไว้แล้ว ยังอาสนะแก้วปันลังก๋าน เปื้อจักหื้อสัพพัญญูตัญญาณวิโรจน์มานั่งโผดเตสนาธรรม เป๋นอจินนกรรมก่อนเก่า ต๋ามสืบเจื้อเผ่าโพธา กั๋นภิกขุสังฆามวลหมู่มาพร้อมกั๋นอยู่ตี้โรงธรรมศาลา ก็นั่งอยู่ท่าพระสัทธาผ่านแผ้ว ก็จ๋าสอดแล้วเล็งเซ็งกั๋นกับโดยหมู่ภิกขุอันมาอยู่หั้นในขอบคันธรรมศาลา ว่าอาวุโส ดูกราต้านตังหลายเหย มวลหมู่อันว่าต๋นแห่งข้า นี้หากสังกายังฝูงหมู่ประชา ยิ่งใจ๋น้อยใหญ่ฝูงมีใจ๋ใฝ่ห้อยศรัทธา แล้วได้ปาเอากั๋นน้อมนำมา ยังกัณฑบุปผามาลาดอกไม้ ตังเข้าตอกไส้เตียนสี จัดแต่งดาดีเป๋นถ้อย ไป ปักซ่อมร้อยเป๋นตะลา ก็เปื้อจักปู๋จาสูบมายังองค์พระสัตถาพุทธเจ้า พระธรรมเฮาและหมู่สังฆา ตังฝูงครูบาอาจ๋ารย์เจ้า ตังป้อแม่เฒ่าปู่ย่าลุงอา มีองค์พระพุทธาเป๋นนาเก๊า เปื้อขอลดขมาปลดโต้ษน้อยใหญ่ บ่หื้อเป๋นกรรมเวรไปหน้า เหตุนี้แลตั๋วแห่งข้าจึงสังกาใจ๋ว่าจักมีพโยชนะอันใด แต่เล่าจ๋าล่วงสุดไป เขาก็มาผูกมือปะขวัญตือแต๊ไส้ อันนี้แลไส้จักมีเหตุแห่งขอบเขตฮีตโบราณ จีนกั๋นแต่เก๊า ตั๋วแห่งข้าเต้าสังกาแด่แต๊แลนา ว่าอั้น อะถะนัง สัตถา ยามนั้นพระพุทธเจ้าต๋นเป๋นครูเก๊า และกะต๋นเป๋นครูเก๊านายกา อันนอนไสยายังในคันธกุฎี โสตัญญาณมีผ่องแผ้ว พระต๋นแก้วสัตถา ได้ยินกำจ๋ากล่าวถ้อยโดยทิพพโสตาแห่งต๋น กำอันภิกขุตังมวลกล่าวอู้โจทนากั๋นอยู่ในโรงธรรม ต๋นพระองค์คำ ฮู้แล้วพระหน่อแก้วสัตถา ก็เสด็จลีลายัวริยาตออกจากห้องราชคันธกุฎี มีอาก๋านดังพญาราชสีห์ตั๋วองอาจ อันยัวริยาตจากถ้ำกูหาคำ พระจอมธรรมเสด็จเข้าไปสู่ในกลางหมู่สาวกา แล้วเสด็จขึ้นบนอาสนะแต้นแก้ว อันหมู่ภิกขุแต่งไว้แล้วสันดี เมื่อนั้นพระมุนีก็ย้ายแย้มโอษฐ์แก้ว อันงามเรืองผ่องแผ้วดังพิมพ์คำ พระก็จ๋ากำอ่อนอวนเสียง เพราะม่วนวอนหูว่า ภิกขเว ดูราภิกขุตังหลาย อันมานั่งใหญ่เป๋นหมู่ เปื้อถ้าอยู่ฟังธรรม มาจ๋ากำสั่งไปตันแล้ว หันเฮาต๋นแก้วมาจวนใส่ ลวดยังไว้บ่เจียรจ๋านี้เล่าจ๋า ยามนั้นภิกขุสังฆาต๋นฉลาดโดยโวหาร จึงน้อมนมัสก๋านขาบไหว้ว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้าต๋น เป๋นปิ่นเกล้าติโลกา ผู้ข้าตังหลายมาโจทนากั๋นเถิงเรื่องอันคนตังมวลได้ปากั๋นขวนขวายหามายัง คันธบุพพังธูปเตียนดอกไม้มาไหว้และสุมา ยังคนเฒ่าแก่ปู่ย่าตังคนเฒ่าแก่อาจ๋ารย์ มีองค์จินมารเป๋นนาเก๊า อันนี้เล่าจักมีประโยชนะอันใด บ่เต้าแต่นั้นก็ยังเอาเส้นฝ้ายขาวใส่มาผูกมือ ตื้อขวัญแถมเล่า จารีตเก่าจักเป๋นมาสันใดดังนี้ก็มีแลนา อะถะมัง สัตถา อันพระพุทธเจ้าได้ฮู้แล้ว จึงไขขะอุบแก้วเตสนา ว่า ภิกขะเว ดูราภิกขุตังหลาย ต๋นทรงศีลใสวิเศษ อันว่าคนในต้องเตสโลกา เตียรย่อมกระตำสักการะปู๋จา และสูมาสักการะวะกั๋นมาเตี้ยงเต๊า มัดมือเล่าเอาควร เป๋นจารีตเก่ามานานบ่ขาด อดีตจาติปายหลัง ปุพเพปีก็หากยังมี บ่แก้วกั๋นพระต๋นแก้วกล่าว เต้านั้นแล้วก็ลวดหับขะอุบแก้ว บ่เจียรจาก็มีแลนา เมื่อนั้นเจ้าภิกขุต๋นฉลาด ก็อภิวาทวันตาว่า ภันเต ภะคะวา ข้าแด่พระสัพพัญญู ต๋นผ่านแผ้วอดีตนิทานล่วงแล้วปางหลัง ผู้ข้าตังหลายบ่ห่อนได้ฟังสักเตื้อ ขอพระผายเผื่อคุณนา ไขขีญาอดีตนิทานปางหลัง หื้อผู้ข้าตังหลายฟังพ่องเต๊อะ ว่าอั้นว่านั้นแลนา อะถะ ในกาละยามนั้น อันว่าพระสัตถา ต๋นมีมหากรุณาอันใหญ่ จึงจักได้เตสนาเป๋นบาลีคาถาว่า อตีเต อตีเต กาเล กิระ ภิกขะเว ปาราณสิยัง ธัมมกิตติกานามะ ราชา รัจจัง กะเรสีติ ดังนี้ว่า ภิกขะเว ดูราภิกขุตังหลาย ต๋นทรงศีลใสบ่เศร้า อดีตก๋านก่อนเก่าเหิงนาน ยังมีเมืองเจียงคานผ่องแผ้ว ผากฏจื้อไว้ว่าเมืองปาราณสีนคร มีเต๊าผู้ถอนยศใหญ่นาม ผากฏไว้ว่าเต๊าธัมมกิตติกา หากเสวยเมืองปารามิ่งกว้าง ส่วนนางเตวีแห่งพระเจ้าจังกิตติกา จื้อว่านางสุวรรณาคำแดง เป๋นอัครจายาอยู่แฝงใฝ่เอื้อ แห่งพระหน่อเนื้อกิตติกานกรัง ส่วนอันว่าเมืองปาราณสีนั้นเล่าหากมี มหานาทีแม่ใหญ่ไหลแวดไกลปุรี ฝูงประชาจีสุขมาก ไพร่ฟ้าราชจมบาน มูลละพละหาร เตี้ยงเต๊าธัญญะเข้าแผ่ออกเหลือหลาย เครื่องก๊าครัวขายมีมาก ของหลวงหลายหากเต็มกาด มีบ่ขาดจุยามวัน คนหลามไหลจวนกั๋นขึ้นล่องเตียวสอดส่องก๊าขาย งัวควายหลายหลาม ำหลาก ล้อเกวียนขวาดแล่นสะสน มาอาจาตังมวลหิแห่น เสียงจ๊างแสนสะเขียน ฝูงล้อเกวียนงัวต่าง เสียงคนเตียวย่างนั้นเนือง ฝูงจาวเมืองทั่วลาตังหมู่ ป้อก๊าแม่ก๊ามากหลวงหลาย พ่องสะปายหาบหิ้ว พ่องหากติ้วก่อนไป พ่องก๊าไก๋ พ่องก็ก๊าใก้ ต๋ามมักใจ๋ใฝ่ถนัด เขาบ่อัตคัดสั่งสักหยาด ส่วนภัยยะอุบาทและโจรมาร บ่มาปานถูกต้องคนอยู่ในแห่งห้องเมืองปาราณสี หากอยู่สุขสวัสดี เตี้ยงเต๊าก็เพราะบุญเจ้าราชกิตติกา อันอยู่เสวยปลายศมาก มีเสนาอำมาตย์แน่อยู่เฝ้า ต๋นเป๋นเจ้าจอมธรรม อยู่บนหอคำอธิราช บ่มีขาดสักวัน พญาธรรมกิตติกาเจ้าฟ้า ได้เสวยแผ่นลาปุรี โดยมีตสราชธรรม 10 สิ่ง บ่ค่อนหลิ่งไกลกา ปกห่มประชานาราษฎร์ หื้ออยู่สุขสะอาดรุ่งเรืองไกรก็มีแล สาภิ ส่วนอันว่านางสุวรรณาคำแดง เตวีไทยก็ทรงศีลใสบ่เศร้า หากมีนางหลอกเหล่ากัญญา อันมีเนตรต๋า อันมีเนตรต๋าจินจ้อย มีบ่น้อยนำนา 16,000 กัญญา แวดเฝ้าตุ๊กค่ำเจ๊า ยามวันบ่มีกาพัน ปัดพรากนางเตวีแม่ เต้าหากสุขเกษมใจ๋ อยู่บนเวไชยนต์ผาสาท ตุ๊กเมื่อก็มีวันนั้นแลนา นครังเวปุลัง ส่วนอันว่าเมืองปาราณสี เป๋นมหาปุรีใหญ่กว้าง เป๋นตี้ใฝ่อ้างแห่งประชา ร้อยเอ็ดภาษาก็มาไหลหลั่งปอ ฝูงจุมมา ฝูงจุมเต้าหน่อเสนา และเต้าพญาต่างดาว หากมาจื้นเย้าโถมมนา ถวายปานะแก่เต้ากิตติกา เครื่องปันนาของฝากเงินคำมากนาวัฏฐา ตังของปุญจาพร่ำพร้อม เขาหากตกแต่งตอมนำมาถวายแก่องค์กษัตราเป๋นเจ้า ต๋นภาพเต้าเมืองปาราณสี บ่มีปุรีเมืองใด จักมารุ่งเรืองไกรเปรียบได้เต้าเมืองพญาเงาไทยกิตติกาแลนา ราจังกาเลสิ อันว่าพญากิตติกาได้เสวยปลาใหญ่กว้าง ทรงเสพสร้างนั้นมา ก็บ่มีโอรสปุตตาหาลูกเต้า อันจักมาสืบเงาแตนเมือง เต้าก็มีกำเคืองบ่แล้ว เหตุว่าใคร่ได้หน่อแก้วเจื้อกษัตรา ต้าวจิ่งป๋งอาชญาหื้อปกเป่า จักหื้อหมู่เต้าเสนามาปึกษาตี้โรงกั๋น จิ่งหื้อตี๋ก๋องนันทะเภรี เรียกร้องเสียงก้องก่องก๋องดังทั่วเวียงวัง ยามนั้นอำมาตย์เสนาต้านเต้า รีบฟั่งฟ้าวมาปันโดยด่วนตันเร่งเฮามาสู่ยัง ผาสาทเต้าหอคำ แล้วนบขาบจอมธรรมเป๋นเจ้า ว่าเตวะข้าแด่พระราชะเป๋นเจ้า ต๋นเป๋นปิ่นเกล้าราชา มีราชกิจจาอันใดด่วนฮาวต๋น พระป้อเต้าเคืองใจ๋สังใด ขอได้ไขบอกข้าตังหลายแด่เต๊อะว่าอั้น ราชาอาหะ เมื่อนั้นพญาธรรมกิตติราช จึงโอกาสไขจ๋า ว่าดูกราเสนาอำมาตย์อันอยู่พร้อมหน้าในห้องราชโรงกั๋น อะหัง อันว่าตั๋วเฮานี้ไส้เปียบดังต้นไม้ต๋ายขาน เพราะบ่มีลูกหลานสืบเจื้อเป๋นห่างเหือมานาน จึงมีองค์ก๋านใคร่ได้ยังลูกแก้วไท้โอรสาไว้สืบแตนเมืองปาลา มิ่งกว้างเป๋นเจ้าจ๊างสืบแตนเมือง เฮามีกำเคืองดังนี้ จึงได้บอกจี้แถลงไข ขอหมู่เสนาในและอำมาตย์ผู้ฉลาดกำควรสันใด และต๋นเฮาไท้จักได้ลูกไว้สืบแตนปุรี ใผยังมียาดีจุ่งบอกว่าอั้น ยามนั้นอันว่าเสนา และอำมาตย์ได้ยินเต๊าราชไขจาก็โจทนาปึกษากั๋นว่า ใผมีความหันสันใด ขอบอกไขกล่าวแก่ จักหื้อพระเจ้าพญาเจ้ามีลูกบุตต๋า ยามนั้นเสนาผู้เฒ่า อายุขวบเข้า 100 ปี๋ป๋าย กึ๊ดอุบาย กึ๊ดหาอุบายถ้วนที จบแจ้งทีพิธีธรรม จบแจ้งทีพิธีกรรม จึงไขเงื่อนงำข้องขอดว่าควรดี เฮาสอดแสวงหายังหน่อพุทธาต๋นผาเสริฐ อันอยู่ในห้องเลิศเตวโลกา หื้อได้ลงมาสืบสร้างเกิดเป๋นเจ้าจ๊างจอมธรรม หื้อสมดังพระองค์คำตี้ว่า หากใคร่ได้ยังบุตต๋ามาสืบแตนเมืองปาลา มิ่งกว้างหื้อสมดังกำอ้างจุประก๋าน หมู่เสนาหารเซ็งกั๋นสันนี้แล้ว ก็มีความบ่แก้วตกลงกั๋น ความเล็งหันตัดแม่นเป๋นมั่นแก่นเอกา ว่าควรไปเรียกหาเอามายังนางคณิกาแม่มดตังหลาย หื้อมาหื้อนางรีบพลันพาย ไปสู่ยังตี้อยู่เมืองพญาแถน อันอยู่หนเมืองแมนจั๊นฟ้า เปื้อขออัญเจิญ พ ระยอดหล้าหน่อโพธิญาณ อันมีรูปเจียงคานผ่านแผ้ว ได้คาดแคล้วปฏิสนธิ จากเมืองบนจั๊นฟ้า มาเกิดเมืองลุ่มหล้าโลกา เป๋นลูกเต้าพญาเจ้าเมือง ก็มีวันนั้นแลนา นิฏฐิตัง ขียาสังวัณณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา เรื่องหูกฟ้าแมงคัน ผูกตี้นึ่ง ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ วันนี้ได้นำเอาพระธรรมเตสนา เรื่องหูกฟ้าแมงคาน น้อมนำมาเตสน์เตสนาหื้อสาธุชนญาติโยมตังหลาย ได้สดับฮับฟังกั๋นเป๋นผูกแรก เริ่มเก๊าเหง้าผูกแรกต๋อนแรกเน่อ ก็ก้อยติดต๋ามฟังไป ซึ่งอย่างตี้ตุ๊ลุงได้บอกไป ธรรมเรื่องนี้ก็ยาวอะละ มีอยู่ 12 ผูก 12 กัณฑ์ใหญ่ๆ ก็จะก้อยทยอยเตสน์เตสนาไป ซึ่งในต๋อนนี้ก่ำลังเข้าสู่เนื้อหาสาระของพระธรรมเตสนา ซึ่งในเรื่องเนื้อราวเนื้อหา ในอดีตยามสมัยเมื่อองค์พระผู้มีพระภาคเจ้ายังทรงพระชนม์ชีพอยู่นั้น พระองค์ต้านก็จะเสด็จไปโปรดแสดงธรรมเตสนา โปรดยังภิกขุสงฆ์ ตลอดจ๋นเหล่าข้าทาสเจ้าบริพาร ณ โรงธรรมศาลาเป๋นประจ๋ำ ในก๋านเช่นนี้ก็เช่นเดียวกั๋น ก่อนตี้พระพุทธองค์จะเสด็จมาแสดงพระธรรมเตสนานั้น เหล่าภิกขุสงฆ์ตังหลาย หมู่บริวารตังหลายตี้นั่งรอฟังพระธรรมเตสนากั๋นอยู่นั้น ก็มาโจทนากั๋นโดยเฉพาะเกี่ยวกับเรื่องของก๋านสูมาคารวะ ก๋านมัดไม้มัดมือผูกข้อมือนี่ มันเป๋นจาใด มีตี้มาตี้ไปเป๋นจาใด และเหตุอะหยัง เพราะเหตุอะไรถึงต้องทำ โจทนากั๋นอยู่ พระผู้มีพระภาคเจ้าได้ยินหมด กำตี้ภิกขุสงฆ์องค์ข้าเจ้าตังหลายได้โจทนาได้อู้ได้จ๋ากั๋นนั้น ก็จากนั้นก็เสด็จลีลาศมาสู่ยังต้ามกลางสงฆ์ ในต้ามกลางหมู่บริวาร เพื่อตี้จะแสดงธรรมหื้อฟัง ในขณะตี้มาเถิงพระเจ้าพระสงฆ์ภิกขุตังหลายก็เงียบ ดักปิ้ง พุทธองค์เสด็จมาประทับตี้นั่งแล้วก็ถามว่า เอ ต้านเจ้าตังหลายอู้จ๋ากั๋นกาอะหยังกา ก่อนตี้เฮาจะเสด็จมาเถิง ภิกขุตังหลายก็ต๋นฉลาด ก็ยกมือกราบทูลอู้จ๋าเถิงเรื่องเนี้ย คือก๋านสักการะปู๋จา ก๋านขอขมา ตลอดจ๋นก๋านผูกมือ ผูกมัดไม้มัดมือเนี่ย พุทธเจ้าก็เลยยกเอาเรื่องราวว่า เออ สิ่งเหล่านี้มันมีมาแต่ไท้แต่เดิมละ แล้วก็ตุมหิภวะบ่ปาก เหล่าภิกขุสงฆ์ตังหลายก็ใค่ฮู้เรื่องราวตี้มาตี้ไปมันเป๋นจาใด ก็เลยยกมือขึ้นหว่างคิ้วเกศา ขออาราธนาหื้อพระผู้มีพระภาคเจ้าได้นำเรื่องราวในอดีตกาลปางก่อนนั้นมาเตสน์เตสนา พระพุทธองค์ก็ฮับกำแล้ว ก็เริ่มเตสนาตั้งแต่ในอดีตว่า ในอดีตกาลก่อนเก่านั้น มีเมืองเมืองนึ่งจื้อว่าเมืองปาราณสีนคร แล้วก็มีต๊าวพญาปกครองจื้อว่าพญาธรรมกิตติกา มีมเหสีจื้อว่านางสุวรรณคำแดง ปกครองเมืองปาราณสีด้วยความร่มเย็นเป๋นสุข เหล่าไพร่ฟ้าประชาราษฎร์อยู่กั๋นอย่างมีความสุขก๋ายสุขใจ๋ บ้านเมืองเจริญก้านกุ่งรุ่งเรือง ป้อก๊าวานิชไปมาหาสู่กั๋นตลอด บ่ได้ฮับความเดือดร้อนใดๆ ตลอดจ๋นหัวเมืองต่างๆ ก็ส่งเครื่องบรรณาการมาถวายตลอด แล้วก็ปรากฏว่า พญาธรรมกิตติกา กับสุวรรณคำแดงนี่ เปิ้นบ่มีผู้สืบตระกูล มีลูกมีเต้าตี้จะมาสืบบ้านแตนเมือง ก็เลยทำหื้อเป๋นกำกึ๊ดว่า หากพระองค์สวรรคต ล้มหายต๋ายไป ใผจะมาสืบบ้านแตนเมืองเฮา และจะเยียะจาใด จะมีวิธีใดตี้จะได้ลูกเต้ามาสืบตระกูล สืบบ้านสืบเมือง พญาธรรมกิตติกาก็เลยปึกษาหื้อเสนาอำมาตย์ลั่นก๋องใจ๋ฮ้องหมู่เสนาอำมาตย์มาร่วมตี้ท้องพระโรง สมัยนั้นยังบ่มีสื่อสารอย่างบ่าเดี่ยวเนาะ ถ้าเป๋นบ่าเดี่ยวก็จะปิ๊งป้อง ปิ๊งป้อง ส่งในกลุ่มไลน์เนาะ ส่งเอกสารเจิญเข้าร่วมประชุมกั๋นตี้ห้องประชุมใหญ่เนาะ แต่ต๋อนนั้นมันยังบ่มี เปิ้นก็ตี๋ก๋องใจ๋ เหล่าเสนาอำมาตย์ได้ฮับได้ยินก๋องก็ปากั๋นเข้ามาสู่ยังห้องท้องพระโรง อันเนี้ยเป๋นตี้มาตี้ไป เมื่อก่อนนี้เปิ้นจะสัญญาณอย่างวัด วัดก็มีระฆังหรือเด้งหรือระฆัง เป้ง เป้ง บอกเวลา ทำวัตรสวดมนต์มาจ๋นเถิงตราบเท่าเถิงวันเนี้ย หรือบางวัดบางพื้นตี้ก็มีก๋านตี๋ก๋องเพล ตุ่ม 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 ก็เป๋นสัญญาณบอกว่าเถิงเวลาเพล เปิ้นฮ้องก๋องเพล แต่บ่าเดี่ยวนี้ หาบ่ดีโดนมันนะ ดราม่า ตี๋ก๋องก็โดน หยังก็โดนนะ บ่าเดี่ยวนะ คือต้องสืบ ต้องฮู้ตี้มาตี้ไปก่อน ก็มาฮ้องเสนาอำมาตย์มาหลงหลวงหลายมาแล้ว ก็เปิ้นก็ถามว่า ต้านเจ้าป้อพญามีอะหยังจ๊ะ ป้อพญาก็บอกกล่าวเรื่องราวต่างๆ ว่าจะขอปรึกษาเกี่ยวกับก๋านมีลูกมีเต้าเนี่ย อย่างเงี้ยจะได้ เหล่าเสนาอำมาตย์ก็ปรึกษากั๋นแล้วกำนี้ โอ้ ควรจะมีวิธีก๋านต่างๆ โดยเฉพาะก็จะหื้อแม่มดแม่ใหญ่หมู่นี้มาทำพิธี เรื่องราวของฮูกฟ้าแมงคานจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ป๋งวางไว้เต้าอี้ก่อน โดยเวลาจ๋ำกัดเนาะ เหลือเวลาแถมน้อย เฮาจะได้อู้ได้จ๋าได้ตักได้ตายกั๋นเน่อ ขอบคุณทุกท่าน ขอสุมาอภัยเน่อ กับไอนี่นะ I love you เอาไปเตดไปเตดไป มันตึงคันยุบยิบยุบยิบ มันหิจะไอกั้นนะ แต่คืนไปเตดยังเกือบเป๋นเตื้อเป๋นเตื้อนะ ต้องขอสุมาอภัยกับทุกท่านตวย ก็ในช่วงนี้อย่างตี้ตุ๊ลุงบอกเน่อ อยู่ในช่วงของเทศกาลงานต่างๆ แล้วก็ใก้จะเข้าสู่เทศกาลงานประเวณีปี๋ใหม่เมือง ปี๋ใหม่ปี๋นี้ก็เช่นเดียวกั๋น 14 15 16 วันตี้ 16 เป๋นวันเถลิงศกปี๋ใหม่ วันพญาวันเน่อ วันตี้ 14 เป๋นวันสังขารล่อง แต่บ่ต้องเอามาเป๋นดราม่าเน่อ บ่ต้องเอามาถกมาเถียงกั๋น วันตี้ 13 14 15 บางพ่องก็ 13 14 15 บางพ่องก็ 14 15 16 บ่ต้องเอามาเป๋นกรณีถกเถียงกั๋น ใผจะตานวันไหนก็ได้ ถ้าต๋ามหลักพระพุทธศาสนาจริงๆ วันดียามดีนั้น ฤกษ์คือความพร้อม ทำอะหยังตี้มันบ่เดือดร้อนใผ วันนั้นก็เป๋นวันดีนะ อันนี้ต๋ามหลักตี้พุทธเจ้าเปิ้นสอน แต่มันมีองค์ประกอบคือ จารีต ฮีต ประเวณีตี้ได้ยึดถือปฏิบัติ เกี่ยวกับวันดีวันอย่างนี้ ความจริงแล้ววันไหนมันดีหมด ตะวาก็ 24 ชั่วโมง วันนี้ก็มี 24 ชั่วโมง ตะวันก็ขึ้นตะวันออก ตกตะวันตกตึงวันน่ะ แต่ว่าสิ่งเหล่านี้เฮาต้องเอามาประกอบกั๋น ฮีตประเวณีตี้บรรพบุรุษ บรรพชน ป้ออุ๊ยแม่หม่อนเฮาได้ปฏิบัติ เฮาก็บ่ละ ก๋านทำบุญเข้าวัดเข้าได้ตลอด บ่ใจ้ว่าเข้าก้า 13 14 15 จะได้มาหาแซบ ว่างวันไหนไปได้ แต่ว่าฤกษ์ผานาที โดยเฉพาะตางล้านนาเฮานี่จะถือวัน จะขึ้นเฮือนใหม่ จะแต่งงาน จะเสียศพ จะเยียะหั้นเยียะนี่ เฮาก็ถือเอา เพราะฉะนั้นเมื่อถือเอาครูบาอาจ๋ารย์ ป้อแม่ครูบาอาจ๋ารย์เปิ้นก็จะมีปักกะตืนนะ ตี้เฮาได้ยินนะ ปักกะตืน หรือตำรับตำราหามื้อจั๋นวันดีนะ เปิ้นก็จะเปิดปักกะตืนผ่อไล่มื้อไล่วันไปเป๋นวันเป๋นวัน อันเนี้ยตี้เปิ้นปฏิบัติ มันจะไปจับล็อกใดห้องใด เฮาก็ปฏิบัติต๋ามนั้น บางพ่องก็เอาขี้ข้างเข้าถู สุมาเต๊อะ เจ้นป้อเจ้นแม่กูปฏิบัติจะอี้ ก็มันก็ว่ากั๋นไปเนาะ ตุ๊ลุงก็บ่ได้ว่าใผเนาะ บ่ว่าใผผิด บ่ว่าใผถูกนะ แต่ว่าเฮาเกยปฏิบัติจะใด เฮาก็ยึดปฏิบัติต๋ามนั้น เมื่อเปิ้นคำนวณออกมาเป๋นจะนี้ เฮาก็เจื้อต๋ามนั้น ไปขัดไปหยังก็อันนั้น เพราะเฮาว่าขืดนะ ขืด หมอนึ่งจะเอาอย่างนึ่ง หมอนึ่งจะไปตางนึ่งนะ อันนี้ก็ฝากไว้ตวย ปี๋นี้ต๋ามปักกะตืนล้านนา ต๋ามโหรตี้เปิ้นคิดคำนวณ เปิ้นก็บอกว่าวันตี้ 14 สังขารล่อง 15 เป๋นวันเนา 16 เป๋นวันเถลิงศกปี๋ใหม่ วันพญาวัน ส่วนใผจะไปวันใดสุดแล้วแต่เนาะ ตุ๊ลุงบ่ได้บังคับ แต่ตี้วัดวังสิงห์คำ ก็ยึดเอาต๋ามปักกะตืน หลายปี๋มาตั้งแต่มีก๋านเปลี่ยนแปลง ตุ๊ลุงก็แจ้งศรัทธาวัดวังสิงห์คำเนี่ย เข้าวัดเฮาจะ ส่วนจะมาตานขันข้าวจะไปวันใดก็ได้ แต่เฮาจะทำบุญตักบาตร ตานเจดีย์ทราย ตานไม้ค้ำกั๋นในวันตี้ 16 เพราะเฮาถือเอาวันนั้นเป๋นวันเถลิงศกต๋ามป้อแม่ครูบาอาจ๋ารย์เปิ้นคำนวณมา โหรหลวงเปิ้นคำนวณมาเนาะ ก็แจ้งทุกท่านตวย แล้วก็ประเพณีปี๋ใหม่แหมอันนึ่ง ตี้เฮาได้ยึดถือปฏิบัติ ก๋านขนทรายเข้าวัด ก๋านจัดกิจกรรมป่อยป๋าดาครัวสะเดาะเคราะห์รดน้ำแหมอันนี้ก็จะไปละ ตลอดจ๋นตานไม้ค้ำ ไม้ค้ำสาลี ค้ำโจคจะต๋า เสริมบารมี ค้ำโจคค้ำชัย เฮาก็ทำกั๋นมาทุกปี๋ ก็มีญาติโยมศรัทธาโทรมาถาม ตุ๊ลุง ปี๋นี้มีก่อ ตานไม้ค้ำ ก็มีเหมือนเดิม ส่วนใผจะเป๋นเจ้าภาพ ใผจะฮับ ก็สุดแล้วแต่จิตเจตนา ตุ๊ลุงบ่ได้บังคับเนาะ เมื่อแจ้งมาตุ๊ลุงก็จัดหื้อเหมือนเดิม มีเหมือนเดิม โดยเอาไม้เล่มใหญ่ๆ บ่ใจ้ไม้ค้ำน้อยนะ เกือบจะเต้าขาเนี่ย สูงยาวก็ประมาณ 3-4 เมตร มาเลาะ มาขัด มาแต่ง ประดับตกแต่ง หื้อญาติโยมศรัทธาได้ก้ำ ปี๋แล้วเฮาก้ำกั๋นมา สืบมาจ๋นเถิงปี๋นี้ ปี๋นี้ก็ขอก้ำไปเป๋นปี๋เป๋นปี๋ไปเนาะ ได้จัดไว้หื้อญาติโยมศรัทธา ใผจะเป๋นเจ้าภาพ แจ้งเข้ามาตี้ตุ๊ลุงได้ ไม้ก้ำโจคก้ำชัย ก้ำไม้สาลีปี๋ใหม่เมือง ต๋ามจารีตฮีตฮอย ก็ขอบคุณครับ โยมแม่จันทร์เพ็ญ ใจคำ โยมพยุงศักดิ์ ใจคำ โยมพิมพ์ดารา ใจสุรชัยเนาะ บ้านหนองก้นคุ อำเภอสันทราย อันนี้ก็แจ้งความจำนงเป๋นเจ้าภาพ ไม้ก้ำหลวงก้ำสาลี หนึ่งเล่ม 500 บาท อุทิศกุศลหื้อป้อน้อยบุญศรี ใจคำ และก็ตานไว้ไปหน้า อันนี้เปิ้นโทรมาถามเลยเนาะ ตุ๊ลุง ปี๋นี้มีไม้ก้ำก่อ ก็มีก่ะ เหมือนเดิม เมื่อศรัทธาขอมาตุ๊ลุงก็จัดหื้อ ใผจะฮับกี่เล่มกี่เล่มนั้นก็สุดแล้วแต่ ต๋อนนี้ก็เป๋นเจ้าภาพมา แล้วนอกจากนั้นก็มีเจ้าภาพอันนี้แหมส่วนนึ่ง จะเป๋นเหล็ก เหล็กตี้จะขึ้นใส่กุฏิ ทำเป๋นไม้ก้ำสาลีก็ได้ เจ้นเดียวกั๋น จะได้ใจ๊เหล็ก เหล็กกล่องตี้จะเอาใส่หลังคา ก็มีโยมแม่ดาหวัน คำวัง หนึ่งเล่ม โยมแม่คำปัน สตุ่น หนึ่งเล่ม โยมสุทธิพร โยมดวงใจ เด็กหญิงธีรยา ชัยเขต หนึ่งเล่ม โยมวรวุฒิ โยมโสภาพันธ์ เรือนปง หนึ่งเล่ม ป้อจันทิพย์ แม่ลำดวน กันทวงศ์ หนึ่งเล่ม ป้อตุ้ย ทาคำแปง หนึ่งเล่ม แม่แดง ทาคำแปง หนึ่งเล่ม โยมคะนองเดช ทาคำแปง หนึ่งเล่ม โยมนงนุช ทาคำแปง หนึ่งเล่ม โยมแม่เปง ปิงพยอม หรือว่าเรืองวิโน หนึ่งเล่ม โยมประพันธ์ ปิงพยอม หนึ่งเล่ม โยมสุพัฒน์ ปิงพยอม หนึ่งเล่ม และโยมธนวัฒน์ ปิงพยอม และครอบครัว ภรรยาลูกเต้าแถมหนึ่งเล่ม อันนี้เป๋นเจ้าภาพรายนามผู้รับเป๋นเจ้าภาพไม้กำสลีปี๋ใหม่เมืองเน่อ ปี๋แล้วนี้ 100 กว่าเล่ม ปี๋นี้ก็บอกแต่เนิ่นๆ ไปว่าเมินอยู่เน่อนะ เดือนมีนาจะหมดไปละ ก็เดี๋ยวก็เมษาเข้ามาละ ใผจะฮับเป๋นเจ้าภาพแจ้งความจำนงได้เน่อ ก็แจ้งหื้อกู้ต้านตวย ก็วันนี้ขอบคุณครูบาอาจ๋ารย์ต้านเจ้าจุ๊ต๋นจุ๊องค์เน่อ ล่าสุดเข้ามาต๋อนนี้ ต้านอาจ๋ารย์พระครูปลัดนิพนธ์ ภูริวัฒน์ วัฒโน วัฒโก ต้านเลขานุการเจ้าคณะอำเภอสารภี ว่าตี้พระครูใหม่ บอกเต๊อะ เก็บไว้ก่อนเนาะ เดี๋ยวค่อยบอก เปิ้นฮ้องหยังก็เซอร์ไพรส์หื้อมันหลูน แต่ปี๋นี้กราบแสดงมุทิตายินดีกับต้านเจ้าตวยเน่อ ผ่านก๋านอบรมพระอุปัชฌาย์ป้ายแดงมาสดๆ ร้อนๆ พอจบจากหั้นมาปุ๊บก็ประกาศพระบรมราชโองการตวยโก้นมาแหม พระราชทานสมณศักดิ์ ประทานสัญญาบัตรพัดยศเป๋นพระครูสัญญาบัตรแถม ก็ขอน้อมมุทิตาสักการะตวยเน่อ นอกจากนั้นก็มีโยมแม่ดาหวัน คำวังเนาะ แล้วก็มีโยมอะหยังนี่ มันเป๋นภาษาอังกฤษนะ ตุ๊ลุงอ่านยาก เดี๋ยวก็มาไล่ตวยผ่อมาหลูนเนาะ โยมแม่นวลสิริ หินเขียว ตี้ก่ำลังเข้ามา โยมศรีนวล ทาแก้ว โยมป้า โยมมัทนา โยมปี้หมอมัทนา โยมสลินทิพย์ บุญเลิศ โยมประภักดิ์ หลายๆ ต้าน ขอบพระคุณตวยเน่อ ก็เดี๋ยวจะติดต๋ามไปคอมเมนต์มาหลูน วันนี้เวลาหมด หมดเวลาแล้วเนาะ ต้านตี้ฟังตางบ้าน ตางสถานีวิทยุ ตลอดจ๋นตางหน้าจอเฟซบุ๊กเน่อ อย่างตี้ตุ๊ลุงบอก ต้านผู้ใดมีกุศลและเจตนาศรัทธา อยากจะร่วมถวายตานไม้กำสลี กำโจคจะต๋าเสริมบารมีในโอกาสปี๋ใหม่ ร่วมตานเจดีย์ทรายต๋ามประเพณีวัฒนธรรมอันดีของล้านนาเฮา กับวัดวังสิงห์คำ ต้านสามารถโทรศัพท์แจ้งความจำนงมาได้ตี้ 081 783 6540 081 783 6540 ได้ทุกเวลาเน่อ วันนี้ตี้วัดปราสาทเน่อ มีพิธีปิดศพ หลวงป้อต้านพระครูธีรธรรมประกาศ เจิญทุกท่านร่วมโมทนาร่วมงานโดยทั่วกั๋น วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับป้อแม่ครูบาอาจ๋ารย์ ตลอดจ๋นสาธุชนญาติโยมทุกท่าน อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ ขอมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา